దేవునికి స్తోత్రం కలుగునుగాక. ఈ ఉదయకాల సమయంలో మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామములో మీ అందరికీ శుభములు మెండుగా కలుగునుగాక. ఈ ఉదయకాల సమయంలో దేవుని వాక్యమును ధ్యానం చేసుకుందాం. 2వ దినవృత్తాంతముల గ్రంథము 20వ అధ్యాయం 8-9 వచనములను ధ్యానం చేసుకుందాం. వారు అందులో నివాసము చేసి కీడైనను, యుద్ధమైనను, తీర్పైనను, తెగులైనను, కరువైనను మా మీదికి వచ్చినప్పుడు మేము ఈ మందిరము ఎదుటను నీ ఎదుటను నిలబడి మా శ్రమలో నీకు మొరపెట్టిన ఎడల నీవు ఆలకించి మమ్మను రక్షించుదువని అనుకొని ఇచ్చట నీ నామ ఘనత కొరకు ఈ పరిశుద్ధ స్థలమును కట్టించిరి. నీ పేరు ఈ మందిరమునకు పెట్టబడిను కదా. క్రీస్తునందు ప్రేమైనటువంటి దేవుని బిడ్డలారా, ఇశ్రాయేలు జనాంగము, అదేవిధముగా సొలొమోను రాజు, అదేవిధముగా దేవుని రాజ్యంలో దేవుని సేవిస్తున్నటువంటి అనేక మంది ఇశ్రాయేలు జనాంగము దేవుని మందిరం ఎదుటికి వచ్చి దేవుని సన్నిధిలో ప్రార్థన చేస్తే పొందే దీవెనలను గురించి ఇక్కడ జ్ఞాపకం చేస్తూ ఉన్నారు. ఈ యొక్క ఉదయకాల సమయంలో దేవుని సన్నిధిలో మొరపెడితే పొందే 5 దీవెనలను గురించి మీతో జ్ఞాపకం చేస్తాను. దేవుని సన్నిధిలో, దేవుని మందిరం ఎదుట ఆయన పాద సన్నిధికి వచ్చి మొరపెట్టినప్పుడు మన పరిస్థితుల్లో, మన యొక్క ప్రతికూలతలో దేవుడు కలుగజేసే 5 దీవెనలను గురించి నేను మీతో పంచుకోవాలని ఆశపడతా ఉన్నాను. నెంబర్ 1, కీడులలో నుండి తప్పించబడతారు. ఇశ్రాయేలు ప్రజలు అక్కడ వారు నివసిస్తున్నటువంటి స్థలంలో, వారున్నటువంటి ప్రాంతంలో, వారున్నటువంటి దేశంలో, వారున్నటువంటి పరిస్థితుల్లో, వారున్నటువంటి ప్రతి పరిస్థితుల్లో కూడా కీడులు ఎదురయ్యే ప్రతి కీడులో కూడా తప్పించబడతాము అనే ఆ విశ్వాసంతో దేవుని సన్నిధికి వచ్చి ప్రార్థనలో ఇక్కడ గడుపుతా ఉన్నారు. మొదటి రాజులు 9వ అధ్యాయం 9వ వచనం చూసినట్లయితే, యెహోవాను విడిచి ఇతర దేవతలను ఆధారము చేసుకొని పూజించినందుకు అక్కడ యెహోవా ఈ కీడంతా వారి మీదకి రప్పించాడు అని అక్కడ మరి రాయబడింది. అనగా కీడు అనేది ఎప్పుడు వస్తుందంటే, మనము దేవుణ్ణి విడిచిపెట్టినప్పుడు, దేవుణ్ణి మర్చిపోయినప్పుడు, ఇతర దేవతలను పూజించినప్పుడు, దేవుని కంటే ఎక్కువగా దేనినైతే మనం ప్రేమిస్తామో, దేవుణ్ణి విడిచిపెడతామో, అప్పుడు కీడు అనేది మనల్ని వెంటాడుతూ ఉంది. నెహెమ్యా గ్రంథము 13వ అధ్యాయం 27వ వచనంలో అంటాడు, దేవునికి విరోధముగా పాపం చేసినందుకు ఈ గొప్ప కీడు మనకు వచ్చింది, ఈ గొప్ప ఆపద మనకు వచ్చిందని చెప్పేసి నెహెమ్యా అక్కడ ఇశ్రాయేల్ ప్రజలతో మాట్లాడతాడు. ప్రసంగి అంటాడు, సొలొమోను ప్రసంగి 11:2 వచనంలో, భూమి మీద ఏమి కీడు జరుగునో నీవు ఎరగవు, కాబట్టి జాగ్రత్తగా నీవు ప్రభు సన్నిధిలో నీవు నడుచుకోవాలి అని ఆ యొక్క సొలొమోను భక్తుడు చెప్తాడు. దానియేలు అంటాడు 9:12లో, యెరూషలేములో జరిగిన కీడు మరి ఏ దేశంలో జరగలేదు. ఈరోజు యావత్ ప్రపంచంలో, యెరూషలేములోనే కాదు, యావత్ ప్రపంచ దేశంలో కూడా ఈ యొక్క కీడు అనేది ప్రతి మానవుని వెంటాడుతూ ఉన్నది, ప్రతి మానవుని శోధిస్తూ ఉన్నది, ప్రతి మానవుని వేధిస్తూ ఉన్నది. ప్రత్యేకంగా మన భారతదేశంలో భయంకరమైన పరిస్థితిని ఈ యొక్క కీడు వెంటాడుతున్నటువంటి పరిస్థితులను చూస్తాం. ఆమోసు గ్రంథం 9వ అధ్యాయం 10వ వచనంలో అంటాడు, కీడు అంట మనుషులను తరిమి పట్టి పాపాత్మలను ఖడ్గం పాలు చేసి చంపుతుందని చెప్పేసి అక్కడ ఆ మస్తు దేవుడు మాట్లాడుతాడు. నిజంగా మరి ఇంకా 5:14లో కూడా అంటాడు, మీరు బ్రతుకున్నట్లు కీడు విడిచి మేలు వెదకుడి, అప్పుడు దేవుడు మీకు తోడుగా ఉంటాడని చెబుతాడు. అనగా కీడు అనేది మన జీవితాల్లో, మన బ్రతుకుల్లో ఎందుకు వస్తుందంటే, దేవునికి దూరమైనప్పుడు, దేవుణ్ణి విడిచిపెట్టినప్పుడు, దేవుని కంటే ఎక్కువగా దేన్నైతే ప్రేమిస్తామో అప్పుడు కీడు అనేది మనల్ని వెంటాడుతుంది, మనల్ని శంకిస్తూ ఉంది. పోయిన 10-15 రోజుల క్రితం అనుకుంటాం, ఒక జర్నలిస్ట్ ఒక లేడీ ఎంతో ధైర్య సాహసంతో టీవీ ఛానల్లో ఈ యొక్క గవర్నమెంట్ వారిని కుంభం మేళను ఎందుకు మీరు ఆపలేకపోయారు, కరోనా కేసులు ఎక్కువైపోయాయి, పోయిన సంవత్సరం ముస్లిమ్స్ని బట్టి క్రిస్టియన్స్ని బట్టి కరోనా పెరిగింది అని చెప్పేసి మీరు అన్నారు. ఈరోజు కుంభమేళం ద్వారా ఎంత కేసులు పెరిగాయో, ఎంత ఉధృతంగా మరి కేసులు ఉత్పన్నమయ్యాయో, అదేవిధంగా వీటన్నిటి పరిమాణాలను బట్టి ఈ యొక్క కేసులు ఇంత ఉధృతంగా జరుగుతున్నాయి, మీరు ఏం చేస్తున్నారని చెప్పేసి ఖండించినందుకు ఆ సహోదరుని నడి వీధిలో, నడి రోడ్డున చాలామంది చూస్తుండగానే ఒక వ్యక్తి మరి కత్తితో భయంకరంగా క్రూరంగా పొడిచేసి ఆ వ్యక్తిని చంపేశాడు. ఎంత భయంకర పరిస్థితి! ప్రియమైన దేవుని బిడ్డలారా, సమాజానికి మేలు చేద్దామనుకున్నటువంటి వ్యక్తిని వారు
ఏకంగా అంతం చేసేశారు. అంత భయంకరమైన పరిస్థితి సమాజంలో చోటు చేసుకుంది. అందుకే యేసుక్రీస్తు ప్రభు అన్నాడు, యోహాను సువార్త 5వ అధ్యాయం 14వ వచనంలో, యేసు దేవాలయంలో వారిని చూచి, స్వస్థత పొందినటువంటి వారిని చూచి, ఇదిగో స్వస్థత నొందితివి, మరీ ఎక్కువ కీడు నీకు కలగకున్నట్లు ఇక నువ్వు పాపము చేయకు అని ఆజ్ఞాపించాడు. మన జీవితంలో దేవుడు మనం రక్షించుకున్నాడు, విమోచించుకున్నాడు. కాబట్టి ఈ యొక్క కీడు మన జీవితంలోనికి రాకుండా ఉండాలంటే మరీ ఎక్కువ పాపం చేయకుండా మన జీవితాలను జాగ్రత్తగా చూసుకోవాలి. ప్రియమైన దేవుని బిడ్డలారా, రెండవదిగా యుద్ధములలో జయముందుతారు. ఒకటి, కీడులో నుండి తప్పించబడతారు. 2, యుద్ధములలో జయముందుతారు. చూడండి, ఇక్కడ వారు అందులో నివాసము చేసి కీడైనను యుద్ధమైనను. ఇక్కడ యుద్ధము అనేది ప్రతి మానవుడి జీవితంలో సంభవించినప్పుడు, యుద్ధ పోరాటంలో అనేకమైనటువంటి సమస్యలు ఎదుర్కొంటున్నప్పుడు మరి ఆ యుద్ధంలో సహితం దేవుడు విజయం కలుగజేస్తాడు. ద్వితీయోపదేశకాండం 3వ అధ్యాయం 22వ వచనం చూస్తే, మీ దేవుడైన యెహోవా మీ పక్షమున యుద్ధము చేయవాడు కనుక వారికి భయపడవద్దని ఆజ్ఞాపించాడు. మీకు ఎదురయ్యే శత్రువులకు కావచ్చు, పరిస్థితులకు కావచ్చు, మరి భయంకరమైన సముద్రానికి కావచ్చు, తెగుళ్ళకు కావచ్చు, వేటికైనా కావచ్చు, మీ జీవితంలో ఏవైతే మీ మీద యుద్ధాన్ని చేస్తున్నాయో వాటికి దేని విషయంలో మీరు భయపడద్దు. కారణం, నేను మీ పక్షంగా ఉన్నాను, మీకు విజయం కలుగజేస్తారని దేవుడు సెలవిచ్చాడు. నెహెమ్యా 4:14 అంటాడు, యెహోవాను జ్ఞాపకం చేసుకొని మీ సహోదరుల పక్షముగాను, మీ కుమారుల పక్షముగాను, మీ కుమార్తెల పక్షముగాను మీ నివాసము మీ కొండునట్లు యుద్ధము చేయడని నెహెమ్యా ఇశ్రాయేలు ప్రజలకు నేర్పించాడు. మీ నివాసం జాగ్రత్తగా ఉండాలంటే, మీ కుటుంబం జాగ్రత్తగా ఉండాలంటే, నీ జీవితము జాగ్రత్తగా ఉండాలంటే, నీ పిల్లలు, నీ యొక్క సహోదరులు జాగ్రత్తగా ఉండాలంటే మీరందరూ కూడా యుద్ధం చేయాలి, సాతానుతో యుద్ధం చేయాలి, పాపంపై యుద్ధం చేయాలి అని నెహెమ్యా ఇశ్రాయేలు ప్రజలకు నేర్పించాడు. యోబు అంటాడు 7వ అధ్యాయం 1వ వచనం, భూమి మీద నరుల కాలము యుద్ధ కాలం అని చెప్పేసి అంటాడు. భూమి మీద ప్రతి మానవుని యొక్క జీవితము, నరుల కాలము ఒక యుద్ధం లాంటిది. వారి దినములు కూలివాని దినముల వంటివి. నిజంగా మన దినములు ఈ భూమి మీద కూలివాని వంటివి. కూలివాడు ఉదయం కూలికి వెళ్ళి సాయంత్రం తిరిగి ఇంటికి వెళ్తాడు. అదేవిధంగా మన జీవితం కూడా కూలివానితో సమానంగా ఉన్నదని దేవుని వాక్యం సెలవిస్తూ ఉంది. యోబు గ్రహించాడు. దావీదు భక్తుడు అంటాడు 140వ కీర్తన 7వ వచనంలో, యుద్ధ దినమున నీవు నా తలను కాయుదువు, ఎందుకంటే ప్రభువైన యెహోవా నా రక్షణ దుర్గము. నిజంగా యుద్ధ దినమున నీ యొక్క తలను కాసే దేవుడే యేసుక్రీస్తు ప్రభువే. నీ జీవితంలో ఎన్ని యుద్ధ ప్రకటనలు ఉన్నాయో, ఎన్ని భయంకరమైన యుద్ధాలు నీ జీవితంలో జరుగుతున్నాయో వాటన్నిటిలో జయమిచ్చేవాడు యేసుక్రీస్తు ప్రభువే అనే విషయాన్ని జ్ఞాపకం చేసుకుందాం. ప్రియమైన దేవుని బిడ్డలారా, ఒకసారి అప్పుడే వివాహం జరిగినటువంటి ఇద్దరు యవన బిడ్డలు, వారు వివాహమైన తర్వాత వారు ఒక ప్రదేశానికి వారు ప్రయాణం చేస్తూ ఉన్నారు. అచ్చటి నుండి బోట్లో ప్రయాణం చేస్తున్నప్పుడు భయంకరమైన తుఫాను వచ్చేసింది. ఆ పడవ మునిగిపోయే పరిస్థితి వచ్చింది. అప్పుడు భార్య అంటూ ఉంది భర్తతో, ఏమండి మీకు భయం కావట్లేదా ఈ పరిస్థితులను చూసినప్పుడు అని చెప్పినప్పుడు అతడు నవ్వుతా ఉన్నాడు. ఏంటి నీ సమాధానం ఏంటి? నువ్వు బండవా, నీవు రాయివా, నీకు భయం లేదా, నీకు అసలు ఏమీ లేదా అని చెప్పేసి నీకేం పడినట్టుగా అవుతున్నావు, చూస్తే ఈ రాత్రి ఈ సమయమే మనకు అంతం, ఇదే చివరి రోజు అనిపిస్తుంది అని చెప్పినప్పుడు ఆ భర్త అదేవిధంగా నవ్వుతూ తన పక్కలో ఉన్నటువంటి ఒక కత్తిని తీసి ఆ భార్య గొంతుపై పెట్టినప్పుడు భార్య నవ్వుతూ ఉంది. ఎందుకు నవ్వుతున్నావు అంటే భర్త అడిగాడు, ఎందుకు నవ్వుతా ఉన్నావు అంటే భార్య అంటా ఉంది, నేనంటే నీకు చాలా ఇష్టం కదా, నువ్వు నన్ను చంపడానికి నీకు ధైర్యము చాలదు, నన్ను చంపడానికి నీకు ఇష్టం లేదు, నువ్వు చంపలేవు అని చెప్పేసి ఆ భార్య చెప్పినప్పుడు ఆ భర్త అంటా ఉన్నాడు, నా దేవునికి కూడా నన్ను చంపడానికి ఆయనకి ఇష్టం లేదు. హల్లెలూయా. నా దేవునికి కూడా నా ఈ యుద్ధరంగంలో, ఈ జల యుద్ధంలో నా దేవుడు నన్ను ముంచి వేయడు అని ఆ గొప్ప విశ్వాసాన్ని చూపించాడు. తిరిగి బయటపడ్డారు. ప్రియమైన బిడ్డలారా, అది గొప్ప విశ్వాసం. యుద్ధంలో, మన యుద్ధరంగంలో, మన యుద్ధ జీవితంలో దేవుడు విజయాన్ని కలుగజేస్తాడు. 3వదిగా
కరువులో పోషించబడతారు, కరువులో పోషించబడతారు. చూడండి, మరి అక్కడ కీడైనను, యుద్ధమైన, తీర్పైనను, తెగులైన, కరువు ఒకవేళ మీ జీవితంలో సంభవిస్తే, ఈ రోజుల్లో భయంకరమైన కరువు రాబోతా ఉంది. పోయిన సంవత్సరం భయంకరమైన కరువును మనం అనుభవించాం. యెషయా గ్రంథం 51వ అధ్యాయంలో అంటాడు, 2 అపాయములు నీకు సంభవించును, పాడు, నాశనము, ఖడ్గము, కరువు నేను ఎట్లు ఈ ఓదారుస్తుంది, నీ పాపాన్ని బట్టి తిరిగి వస్తే నేను క్షమిస్తానని చెప్పేసి దేవుడు అక్కడ ఆయన మాట్లాడతాడు. హెజ్కేలు 5:12 కూడా అంటాడు, కరువు వచ్చినప్పుడు 3వ భాగము తెగులు చేత మరణం అవుతుంది, 3వ భాగము ఖడ్గం చేత కూలిపోతుంది, మిగిలిన భాగము చెదరగొట్టబడుతుంది. ఇంత భయంకర పరిస్థితులు సంభవించబోతున్నాయి. సో కరువులో నువ్వు జాగ్రత్తగా ఉండాలంటే దేవుని సన్నిధిలో మొరపెట్టాలి, దేవుని సన్నిధిలో ప్రార్థన చేస్తూ ఉండాలి. హెజ్కేలు గ్రంథం 14వ అధ్యాయం 13వ వచనం అంటాడు, ఏ దేశమైతే విశ్వాసఘాతకమై నా దృష్టికి పాపము చేసిన దానిగా ఉంటుందో నేను దానికి విరోధినిగా ఉంటాను, ప్రాణాధారముకు ఆహారము లేకుండా నేను చేస్తాను, కరువును రప్పిస్తాను, మనుషులను, పశువులను అన్నిటిని కూడా నిర్మూలన చేస్తానని చెప్పాడు. కారణం ఏంటంటే పాపం, అవిధేయత, దేవుని పెడచెవిన పెట్టడం, దేవునికి విరోధంగా జీవించడం. అయినప్పటికీ మన దేవుడు ప్రేమ కలిగినటువంటి దేవుడు. కీర్తన గ్రంథం 81వ కీర్తన 16వ వచనం అంటాడు, నేను వారిని పోషించదను అని చెప్పేసి అంటాడు. దేవుడు ఆనాడు అబ్రహామును కరువులో పోషించాడు, ఇస్సాకును కరువులో పోషించాడు, యాకోబు కుటుంబాన్ని దేవుడు పోషించాడు. ఈరోజు నిన్ను నన్ను కూడా రాబోయే ప్రతి కరువులో ఆయన పోషించే దేవుడు, ఆయన కాపాడే దేవుడు, నడిపించే దేవుడుగా మన జీవితాలను ఆశీర్వదిస్తాడు. 4వదిగా తెగుళ్ళ నుండి రక్షింపబడతారు. చూడండి, తెగులు మీ జీవితంలో ఒకవేళ సంభవిస్తే ఆ తెగుల నుండి సహితం ఆయన మిమ్మల్ని విడుదల కలిగిస్తాడు, మీకు ఉపశమనం కలిగిస్తాడు. సంఖ్యాకాండం 14వ అధ్యాయం 11 నుంచి 20 వచనం చూసినట్లయితే, ఇశ్రాయేలు ప్రజలు అవిధేయతను బట్టి, పాపాన్ని బట్టి, తిరుగుబాటును బట్టి దేవుడు మోషేతో మాట్లాడతాడు. మోషే, నేను ఈరోజు ఈ యొక్క ఇశ్రాయేలు జనాంగాన్ని అంతం చేస్తాను, నీ నడుములో నుండి నేను మరొక సంతాన్ని ఉద్భవింప చేస్తానని చెప్తాడు. చెప్పినప్పుడు మోషే అంటాడు, వద్దు ప్రభువా, నీవు ఐగుప్తు దేశాల నుండి విడిపించినటువంటి దేవుడు ఏమాయను అని చెప్పేసి అందరూ నిన్ను దూషిస్తారు ప్రభువా, నిన్ను అవమానిస్తారు ప్రభువా, వద్దు తండ్రి అని సాగిలపడి బ్రతిమలాడినప్పుడు దేవుడు క్షమించాడు, తెగుల నుండి విడుదల కలిగించాడు, కాపాడాడు. కాబట్టి వారి పాపాన్ని బట్టి, శాపాన్ని బట్టి, అవిధేయతను బట్టి ఇవన్నీ వస్తాయి అనే విషయాన్ని అక్కడ దేవుడి వాక్యం సెలవిస్తూ ఉంది. కీర్తనలు అయినప్పటికీ మన దేవుడు ప్రేమ కలిగినటువంటి దేవుడు, కరుణ జాలి కలిగినటువంటి దేవుడు. కీర్తనలు 91:3 వచనం అంటాడు కదా, నాశనకరమైన తెగులు రాకుండా నిన్ను రక్షించుదును. 6వ వచనం అంటాడు కదా, చీకట్లో సంచరించు తెగులకైనను, మధ్యాహ్నం ముందు పాడు చేయు రోగమునకైనను నీవు భయపడకుందువు. 10వ వచనం అంటాడు, ఏ తెగులు నీ గుడారమును సమీపించదు. ప్రేమ కలిగిన దేవుడు, కరుణ జాలి కలిగినటువంటి దేవుడు, ఆయన చెంతకు వచ్చినప్పుడు ఆయన తెగుళ్ళలో నుండి మన జీవితాలను కాపాడుతాడు. ఐగుప్తు దేశంలో 10 తెగుళ్ళు ఐగుప్తీయులపై వెంటాడినప్పటికీ, ఎంతో భయంకర పరిస్థితి వచ్చినప్పటికీ ఇశ్రాయేల్ ప్రజలను దేవుడు కాపాడాడు, రక్షించాడు, వారందరినీ కూడా క్షేమంగా ఉంచాడు. చివరిగా 5వదిగా తీర్పులో నిర్దోషులను పడతారు. ఇక్కడ అంటాడు, మేము తీర్పులోకి వచ్చినప్పటికీ సరే, నీ ఎదుట మేము ఉన్నప్పుడు, తీర్పులో నిలబడినప్పుడు మమ్మల్ని నిర్దోషులుగా నిలబెట్టే దేవుడు నీవే ప్రభువా అని చెప్పేసి అక్కడ వారు యెహోషాపాతు, ఇశ్రాయేలు ప్రజలు ఉపవాసం ఉండే దేవుని యొద్ద కనిపెడుతూ ప్రార్థన చేస్తూ ఉన్నారు. కాబట్టి తీర్పు అనేది చాలా భయంకరమైనటువంటిది, తీర్పు అనేది ప్రమాదకరమైనటువంటిది, తీర్పు అనేది మన యొక్క అంతానికి సూచనగా ఉన్నది. కాబట్టి తీర్పు విషయంలో మనం నిర్దోషులంగా ఉండాలంటే దేవుని మాట ప్రకారం మనం జీవించాలి. ఎబ్రీ పత్రిక 10వ అధ్యాయం 30-31 వచనం అంటాడు, పగ తీర్చుట నా పని, తీర్పు తీర్చుట నా పని, ప్రతిఫలం ఇచ్చుట నా పని. కాబట్టి దేవుని చేతిలో పడుట బహు భయంకరం అని చెప్పేసి అంటాడు. కాబట్టి మనం దేవుని చేతిలో తీర్పులో పడకుండా ఉండాలంటే జాగ్రత్తగా జీవించాలి. పౌలు అంటాడు, ఫిలిప్పీ పత్రిక 1వ అధ్యాయం 9-11 వచనం అంటాడు, శ్రేష్టమైనటువంటి కార్యాలను మీరు వివేచింపగలిగినటువంటి జ్ఞానం కలిగిన వారుగా ఉండాలి, ప్రేమ కలిగినటువంటి వారుగా ఉండాలి, తెలివి కలిగినటువంటి వారుగా ఉండాలి, నీతి ఫలమును కలిగినటువంటి వారుగా ఉండాలి, నిష్కపటులుగా ఉండాలి. నిర్దోషులుగా ఉన్నప్పుడు మీరు దేవుని రాజ్యములకు వారసులు అవుతారు, తీర్పు నుండి తప్పించబడతారని పౌలు ఆ యొక్క ఫిలిప్పీ సంఘానికి నేర్పించాడు. పౌలు అంటాడు, పేతురు అంటాడు, మొదటి పత్రిక 2వ పేతురు పత్రిక 1వ అధ్యాయం 10-11 వచనాలు అంటాడు, మీ పిలుపును, మీ ఏర్పాటును నిశ్చయం చేసుకుంటకు మరీ జాగ్రత్త పడండి, ఎందుకంటే అపాయకరమైన దినాలు వస్తున్నాయి, మీరు తొట్టిల్లే సమయం వస్తుంది. ఆ విధంగా మీరు చేస్తే మీరు తొట్టిల్లరు, యేసుక్రీస్తు నిత్య రాజ్యంలో మీకు సమృద్ధి ప్రవేశం కలుగుతుంది అని దేవుడు సెలవిచ్చాడు.
పేతురు గారు సెలవిచ్చారు. అదేవిధంగా యేసుక్రీస్తు ప్రభువారు కూడా యోహాను సువార్త 5వ అధ్యాయం 24వ వచనం అంటాడు, నా మాట విని తండ్రి యందు విశ్వాసం ఉంచువాడు నిత్య జీవము కలిగినటువంటి వాడు తీర్పులోనికి రాక మరణములో నుండి జీవములోనికి దాటి ఉన్నాడని నిశ్చయముగా మీతో చెప్పుచున్నానని యేసుక్రీస్తు ప్రభువారు తెలియజేశారు. ప్రియమైనటువంటి దేవుని బిడ్డలారా, ఈ ఉదయకాల సమయంలో ఈ యొక్క పరిశుద్ధ దినాన మొదటి ఆదివారమున మనమందరం ఉంటుండగా, ఈ భయంకరమైన పరిస్థితుల్లో మనమందరం ఉంటుండగా దేవుని సన్నిధిలో మొరపెడితే పొందే ఈ 5 ఆశీర్వాదములను దేవుడు మనతో జ్ఞాపకం చేస్తూ ఉన్నాడు. ఒకవేళ ఇశ్రాయేలు ప్రజల వలె, యెహోషాపాతు వలె నేను దేవుని సన్నిధిలోనికి వచ్చినప్పుడు మనల్ని మనం తగ్గించుకొని మన పాపమును మన పొరపాట్లను కనుగొని కీడుల్లో నుండి తప్పించబడాలని మనం కోరినప్పుడు దేవుడు కీడుల్లోనే తప్పిస్తాడు. రెండవదిగా యుద్ధములలో మన జీవితంలో జరిగే ప్రతి పోరాటంలో ప్రతి యుద్ధంలో ఆయన జయమును అనుగ్రహిస్తాడు. మూడవదిగా కరువులో మనల్ని పోషించి మనకు సమృద్ధి ఆహారమును అనుగ్రహిస్తాడు. నాలుగవదిగా ఎన్ని తెగుళ్ళు వచ్చినా, కరోనే కాదు, కరోనా లాంటి ఇంకా ఎన్ని తెగుళ్ళు ఈ లోకంలో ఉత్పన్నమైనప్పటికీ సంభవించినప్పటికీ దేవుడు వాటి నుంచి మనల్ని ఆయన రక్షిస్తాడు అనే గొప్ప నిరీక్షణ మనకున్నది. ఐదవదిగా తీర్పులో నిర్దోషులుగా దేవుడు మనల్ని పెడతాడు. కాబట్టి ప్రియమందరం బిడ్డారా, మనకంటూ ఒక నిరీక్షణ ఉన్నది, ఒక స్వర్గం ఉన్నది, పరలోక రాజ్యం ఉన్నది, శాశ్వత జీవం ఉన్నది. కాబట్టి ఆ జీవానికి చేరే ముందు దేవుడు తీర్పులో నిలబెడతాడు. మేలు చేసిన వారు జీవ పునరుత్థానానికి, కీడు చేసిన వారు మరణానికి, ఆ యొక్క నిత్య నరకానికి పాత్రలవుతారు. కాబట్టి జ్ఞాపకం చేసుకుందాం, దేవుని సన్నిధిలో మొరపెడితే పొందే 5 ఈ యొక్క దీవెనలు. కీడుల్లో నుంచి తప్పించబట్టుకు మనల్ని మనం సిద్ధపరచుకుందాం. యుద్ధములలో జయముందడానికి జయవీరులుగా జీవించుదాం. కరువులో పోషింపబడడానికి దేవునిపై ఆధారపడదాం. తెగుళ్ళలోని రక్షింపబడుటకు దేవునిపై విశ్వాసంతో ముందుకు కొనసాగుదాం. జాగ్రత్తగా ఉందాం. తీర్పులో నిర్దోషులుగా నిలబడటకు పవిత్రమైన పరిశుద్ధమైన జీవితం దేవుని కొరకు సమర్పించుకుందాం. అటు కృప దీవెన ఆశీర్వాదం దేవుడు మనందరికీ అనుగ్రహించి దీవించును గాక. మహాపరిశుద్ధుడా మా పరలోకపు తండ్రి, మీ వందనాలు. మాకు ఇచ్చినటువంటి నీ వాక్యము బట్టి మీ వందనాలు. ఇదిగో తండ్రి, యెహోషాపాతు ఇశ్రాయేలు ప్రజలు నీ మందిరములకు వచ్చి ప్రభువా నీకు మొరపెట్టినప్పుడు ఇదిగో తండ్రి కీడుల్లో నుంచి తప్పించబడతామని, ఇదిగో తండ్రి నాయన నా తండ్రి ప్రభువా తెగుళ్ళ నుంచి రక్షింపబడతామని, కరువులో పోషింపబడతామని, ఇదిగో తండ్రి యేసయ్య మీకు వందనాలు. ఆయన యుద్ధములలో జయము పొందుతామని, ఇదిగో తండ్రి ప్రభువా నా తండ్రి తీర్పులో నిర్దోషులుగా నిలబడతామని మాట్లాడేందుకు మీకు వందనాలు. మా జీవితాలను మీ కొరకు మలచండి, మీ కొరకు నిలబెట్టుకోండి. ఈ ఉదయకాల సమయంలో ఈ నీ మాటలు వింటున్న ప్రతి బిడ్డను దీవించి ఆస్వాదించి వీటి ప్రకారం మేము జీవించి నీ పరమ రాజ్యంలో సమృద్ధి ప్రవేశం సంపాదించుకొని ఇదిగో తండ్రి అనేకులకు ప్రకటించటకు కృప చూపించమని ఈ భయంకర పరిస్థితుల్లో నుండి మమ్మల్ని, మా కుటుంబాలను నా తండ్రి ప్రభువా ఆయన ప్రభువా నా తండ్రి మీరే బలపరచండి, దీవించండి. ప్రతి బిడ్డను స్వస్థపరచండి, మా దేశమును స్వస్థపరచండి తండ్రి. మీ కొందిన నీ వాక్యమును మా హృదయంలో ఫలింపచేయమని యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. తండ్రి ప్రేమ, కుమారుని కృప, పరిశుద్ధాత్మ దేవుని అన్యుని సహవాసం, కాపుదల, సంరక్షణ దినవంతమునకు తోడైండి చక్కగా నడిపించబడుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్.